제3부 남은 자들의 밤. 지호의 카메라가 발견된다. 영상에는 지호가 불빛 사이를 걸으며 이건 나야 라고 속삭이는 장면. 그리고 화면 밖에서 같은 목소리가 반복한다. 이건 나야. 윤태와 수진, 도연은 서로를 의심하기 시작한다. 도연은 숲길을 따라 탈출하려 하지만 어둠 속에서 자신이 쳤던 텐트를 다시 마주친다. 이 길 끝이 없어. 수진은 불빛 곁에서 아이의 그림자를 본다. 눈 위에 작은 발자국들이 모닥불 주위를 빙글 돌고 있었다. 그녀가 손전등을 비추자 그 그림자가 자기 그림자와 겹쳐진다. 이제 알겠어요. 여긴 나한테서 시작된 곳이야.